เกิดหยังขึ้นครับพี่น้อง เมื่ออุ๋งอิ๋งเจอแบบนี้ ถึงกับได้ควักเอิ้นพ่อเอก หล่าน้อยอุ๋งอิ๋งเจออีหยังพ้ออีหยัง ถึงกับได้เอิ้นเอาพ่อเอกมาเบิ่งมาแยงนำ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตแชนแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพงสู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับคิวการคิวงาน สาวน้อยเพชรบ้านแพง อยู่ทางก้ำ เดี๋ยวผมให้เบิ่งก่อนครับ หาแป๊บหนึ่งเด้อพี่น้อง อยู่ทางก้ำ ถ้าจำบ่ผิด อำเภอคำตากล้า จังหวัดสกลนคร สกลนครอีกแล้วครับ มื้อที่สาม อำเภอพนัสนิคม มื้อคืนอยู่กุสุมาลย์ มื้อนี้อยู่คำตากล้า บ้านหนองพอกน้อย ตำบลคำตากล้า อำเภอคำตากล้า จังหวัดสกลนคร มื้ออื่นจั่งสิโยกย้าย ยับย้ายสายสวยมาทางก้ำ อุดรธานี บ้านโคกศรี ตำบลนาดี อำเภอหนองแสง จังหวัดอุดรธานี มื้ออื่นครับ มื้อนี้พี่น้องชาวสกล อย่าลืมไปให้กำลังแรงเชียร์แรงใจหล่าน้อยอุ๋งอิ๋งนะครับเด้อ อำเภอคำตากล้า หันมาเว้าฮอดจอดถึงครับ หล่าน้อยอุ๋งอิ๋งตื่นเต้น ถึงกับได้เอิ้นเอาพ่อเอก เอิ้นเอาพ่อเอกมาเบิ่ง อยากได้ อยากซื้อ ว่าซั่นเถาะ นี่คือเหตุการณ์นี้แหละครับพี่น้อง นี่ภาพนี้ ในมือหล่าน้อยอุ๋งอิ๋ง ถือหยังครับ มือหล่าน้อยอุ๋งอิ๋งถือฮวก ถือฮวก อยากกินอ่อมฮวก เหตุการณ์เกิดขึ้นที่ตลาดท่าแร่เนาะ สกลนคร มื้อก่อนหน้านี้ครับ พี่น้องมิตรหมอแคนแฟนหมอลำ หลายผู้หลายคนคิดย้อนไปครับ ย้อนไปไส ย้อนไปเมื่อครั้งหล่าน้อยอุ๋งอิ๋งมาใหม่ๆ ในการอยู่การกินหล่าน้อยอุ๋งอิ๋ง สิกินแบบบ้านๆ ผิดแผกแตกต่างจากเด็กน้อยวัยเดียวกัน เด็กน้อยวัยเดียวกันนี่บ่กินนะครับ บางผู้บางคนบ่ฮู้ซะด้วยซ้ำ ฮวกเป็นโตจั่งใด แต่หล่าน้อยอุ๋งอิ๋งนี่ บ่ว่าจะเป็นฮวก บ่ว่าสิเป็นลาบเทา มื้อนั้นก็มีเทา แม่นบ่ ก็อยากคือกัน ฮวกก็อยาก แต่ทว่าหยังครับ พ่อเอกบ่ได้เตรียมเครื่อง บ่ได้เตรียมอุปกรณ์ เลยพลาดบ่ได้ซื้อ ยังมีแฟนคลับ FC สิซื้อให้ สิหาให้เด้อครับ แต่กี้แต่ก่อนนี่หล่าน้อยอุ๋งอิ๋งอยากกินหยัง FC หาให้ บ่ว่าจะเป็นก้อย บ่ว่าจะเป็นลาบเทา บ่ว่าจะเป็นต้มอึ่ง ซึ่งผิดแผกแตกต่างจากเด็กน้อยรุ่นไล่ๆ กัน สิบ่กินสิ่งเหล่านี้ ถือว่าหล่าน้อยอุ๋งอิ๋งนี่กินแบบโบราณก็ว่าได้ เพราะว่าพื้นเพ ก็อาจสิเป็นเพราะพื้นเพที่หม่องอยู่หม่องเซา กินแบบนี้ครับ พากินแบบนี้ ปู่ย่าตายายนี่ หม่องไปอยู่นำ หม่องพักหม่องเซานี่กินแบบนี้ หล่าน้อยอุ๋งอิ๋งก็เลยกินแบบนี้มา หลายผู้หลายคนบ่ได้สัมผัสชีวิตแบบนี้ครับ ก็เลยกินบ่เป็น นั่นคือความแตกต่างวิถีชีวิตของหล่าน้อยอุ๋งอิ๋ง กับวิถีชีวิตของอีกหลายๆ ผู้หลายๆ คนที่บ่ฮู้จัก บ่ว่าจะเป็นฮวก บ่ว่าจะเป็นลาบเทา หลายผู้หลายคนก็บ่กินนะครับ เด็กน้อยบางคนบ่กินฮอดดักแด้ก็มี ย้าน ด้วยความบ่ฮู้ นี่คือสิ่งที่มันเกิดขึ้นกับหล่าน้อยอุ๋งอิ๋ง สิ่งที่เปลี่ยนแปลงไปนั่นคือเงินคำกำแก้ว ฐานะทางด้านครอบครัว แต่สิ่งที่บ่เปลี่ยนแปลงนั่นคือการอยู่การกิน การอยู่การกิน การใช้การสอยนี่สิ่งที่บ่เปลี่ยนแปลงของหล้าน้อยอุ๋งอิ๋ง ณ ปัจจุบันนี้ จากชีวิตในวัยนั้น จากชีวิตก่อนหน้านั้น พี่น้องก็สิได้เห็น พี่น้องลอง ผมสิให้เบิ่งภาพนี้ พี่น้องมิตรหมอแคน แฟนหมอลำหลายผู้หลายคนยังจำได้บ่น้อ นี่ครับ จากมื้อนั้นครับ คอกงัว หม่องหล้าน้อยอุ๋งอิ๋งนอน หม่องหล้าน้อยอุ๋งอิ๋งพัก ณ ตอนนั้น มาอยู่สาวน้อยเพชรบ้านแพง มาอยู่สาวน้อยเพชรบ้านแพงบ่จักปี เฮาได้เห็นหยังครับ เฮาได้เห็นความเปลี่ยนแปลง เปลี่ยนแปลงของหล้าน้อยอุ๋งอิ๋ง เปลี่ยนแปลงจากเดิม มาเป็นวิถีปัจจุบันของหล้าน้อยอุ๋งอิ๋ง เป็นแบบนี้ครับ นี่คือปัจจุบัน จากคอกงัวสู่คฤหาสน์หลังใหญ่หลังงาม นี่คือโชคชะตาวาสนาของซุปตาร์เงินล้าน เพชรชาวดิน ที่ดิ้นรนปากกัดตีนถีบ สู้เก็บหอมรอมริบ ณ ปัจจุบันยังบ่มีเงินในกระเป๋า นี่คือซุปตาร์ที่บ่คือหมู่ ซุปตาร์ที่ผิดแผกแตกต่างไปจากคนอื่นๆ ในนามว่าอุ๋งอิ๋งเพชรบ้านแพง มื้อแลงอย่าลืมอย่าพลาดครับ เข้ากลุ่มปิดได้เลยครับ 19119 เนาะ โชว์ใหม่ สเต็ปใหม่ของหล้าน้อยอุ๋งอิ๋ง บอสโจจัดให้เต็มๆ คืนนี้แน่นอนครับ คืนหน้าบ่ได้เบิ่งอีกแล้ว ขอบคุณพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำ ที่ได้เข้ามาเบิ่ง ที่ได้เข้ามาแยงช่องไทยซีเกตแชนแนล สู่ผู้สู่คนนะครับเด้อ ได้มื้อละคลิปสองคลิปก็เอาครับ อากาศช่วงนี้มันร้อน ก็เอาได้มื้อละคลิป พอบ่ได้หยุดเนาะ โอกาสหน้าฟ้าใหม่ พ้อกันใหม่ครับ คลิปนี้เอาไว้แต่เพียงส่ำนี้ พ้อกันคลิปหน้า สบายดีครับผม